އުފަންވެ ފުރާވަރަށް އަޅައިގެން އައީވެސް ލީލާ ޖަހާތަން އަބަދުމެ ފެންނަ މާހައުލެއްގެ ތެރޭގަ. ގޭ ތެރޭގަ ބައްޕަޔާ ބޭބެމެން ނިކަން ޝައުގުވެރިކަމާއެކު އެ ފަންނުވެރި މަސައްކަތް ކޮންމެ ދުވަހަކުމެ ކުރިއަށް ދިޔައީ އޭނާގެ ކުރިމަތީގަ. ނަތީޖާއަކީ އެ މަސައްކަތަށް ޝައުގުވެރިވުން. ތުޅާދޫގެ ފަޚުރުވެރި ލީލާ ޖެހުމުގެ މަސައްކަތަށް ހިތުގަ ހާއްސަ ލޯތްބެއް އުފެދުން. އެކަމަކު ހަގީގަތުގަ އިޒްވަތު ނަޒީރު އެ މަސައްކަތް ދަސްކުރީ ޝައުގު އޮތް މިންވަރާ ބަލާއިރު މާ ލަހުން. އޭނާގެ އުމުރުން މިހާރު 25. އެ މަސައްކަތް އޭނާ ދަސްކުރީ މީގެ 2 އަހަރު ކުރިން އުމުރުން 23 އަހަރުގަ. އެކަމަކު އެ މަސައްކަތް ދަސްކުރުންވީ އޭނާޔަށް ވަރަށް ފަސޭހަ ކަމަކަށް. މަހެއްހާ ދުވަހުގެ ތެރޭގަ އިޒްވަތު އޭނާގެ ބޭބެ ކައިރިން ލީލާ ޖަހަން ދަސްކުރި. އިޒްވަތަށް ކޮންމެ ދުވަހަކު ފެންނަ ފަންނުވެރި މަސައްކަތަކަށްވާތީ އޭނާ ދަސްކުރިހާ ފަސޭހައިން އެހެން ކުދިންނަށް ދަސްނުކުރެވިދާނެ. އެކަމަކު އޭނާޔަށް އޮތް ޔަގީންކަމަކީ މީ ދަސް ކުރެވޭނެ މަސައްކަތެއްކަން. މީ ވަކި ޖިންސަކަށް ވެގެން ދަސް ކުރެވޭނެ މަސައްކަތެއް ނޫންކަން. އަދި މި މަސައްކަތަކީ ފިރިހެނުންނަށް ހާއްސަ މަސައްކަތެއް ވެސް ނޫންކަން. އަދި މި މަސައްކަތް ދަސްކޮށް، މިކަމުން އާމްދަނީ ހޯދަން ތުޅާދޫ މީހަކަށް ވާން ނުޖެހޭ ކަމަށް ވެސް އޭނާ ބުނި. މި ކަމަކީ ހަމައެކަނި ފިރިހެން އަންހެން އެހެން ވަކި ބަޔަކަށް އޮތް ކަމެއް ނޫން. އަންހެން ކުދިންނަށް އަންހެނުންނަށް ވެސް ހަމަ ކުރެވޭ ވަރުގެ މަސައްކަތެއް. ދަސްކުރަން ބޭނުންވާ ކުދިންނަށް ބުނެލާނީ މިކަމަށް ޝައުގުވެރިކަން ހުރި ކޮންމެ ކުއްޖަކު ވެސް ހަމަ ކޮންމެ ކުއްޖަކަށް ވެސް ކުރެވިދާނެ ކަމެއްކަން މިއީ. އިޒްވަތު ލީލާ ޖަހަން ދަސްކުރިޔަސް އަދި އެ މަސައްކަތުގަ ޝާމިލް ވިޔަސް، އޭނާގެ ދިރިއުޅުމަށް އާމްދަނީ ހޯދާނެ މަސައްކަތަކަށް މި މަސައްކަތެއް ނަހަދާ. މި މަސައްކަތް އޭނާ ކުރަނީ ޝައުގުވެރިކަން ހުރުމުން ކުރާ މަސައްކަތެއްގެ ގޮތުގަ. އަދި ގިނަ ވަގުތު މަސައްކަތުގަ ހޭދައެއްވެސް ނުކުރޭ. އަމިއްލަ ޝައުގާ ގުޅިފައިވާ އެއްޗެހި އޭނާގެ ހުނަރާ ފަންނު ބޭނުންކޮށްގެން ތައްޔާރުކުރޭ. އެންމެ ޝައުގުވެރިކަމާއެކު ތައްޔާރުކުރާ އެއްޗަކީ ޕެން ހޯލްޑާ. އިޒްވަތަކީ ހަމައެކަނި ލީލާ ޖެހުމުގެ ފަންނުވެރިއެއް ނޫން. އޭނާއަކީ ގުރުއާން ޓީޗަރެއް. އޮންލައިންކޮށް ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ ތިބި އެތައް ކުދިންނަކަށް ކިޔަވައިދޭ. އޭގެ އިތުރުން އޭނާގެ ޝައުގުވެރިކަން ހަގީގަތުގަ ބޮޑަށް އޮތް ދާއިރާއިން އެދަނީ ތައުލީމް ހާސިލް ކުރަމުން. އެއީ ފަތުރުވެރިކަމުގެ ދާއިރާ. ޓޫރިޒަމް މެނޭޖްމަންޓުގެ ދާއިރާއިން ކިޔަވަނީ ރިސޯޓެއްގަ ގާއިމްވެ ހުރެ ވަޒީފާ އަދާކުރުމުގެ ނިޔަތެއްގައެއް ނޫން. އަދި އެގޮތަށް އެއްތަނެއްގަ ހުރެ މަސައްކަތް ކުރުމުގެ ޝައުގެއްވެސް ނެތް. ފަތުރުވެރިކަމަކީ އެއަށްވުރެ މާ ފުޅާ ދާއިރާއެއްކަން ގަބޫލުކޮށް، އެ ދާއިރާގަ މަސައްކަތް ކުރުމުގެ އުންމީދުގަ. އޭގެ މާނަޔަކީ ލީލާ ޖެހުމުގެ ފަންނާ ހުނަރު ދޫކޮށްލުމެއް ވެސް ނޫން. އެ މަސައްކަތް ވެސް ކުރާނެ. އެ މަސައްކަތުގަ އެހެން އަންހެނުންނަށް ހުރި ހިތްވަރަކަށްވާން ޒުވާން ފަންނުވެރިޔާ ބޭނުންވޭ. އަޒުމަކީ މިކަމަށް ޝައުގުވެރިވާ އަންހެނުންނަށް ހުރި ހިތްވަރެއްކަމުގަ ވުން. އެކުގަ ހޭދަކުރި 15 ވަރަކަށް މިނެޓު ނިންމާލަމުން އެންމެ ފަހުން އޭނާ ބުނި ވާހަކަޔަކީ މިއީ.